우월, 비천 듯 우월은 금방 찬물로 세수를 한 스물한 살 청신한 얼굴이다 하얀 손가락에 끼어 있는 빛이 가락이다 우월은 앵두와 어린 딸기의 달이요 우월은 물안의 달이다 그러나 우월은 무엇보다 실록의 달이다 전나무에 바늘잎도 연한 살결같이 부드럽다 스물한 살에 나였던 우월 불현듯 밤차를 타고 피서지에 간 일이 있다 해변가에 엎어져 있는 포트 덧문에 닫혀 있는 별장들 그러나 시월같이 쓸쓸하지 않았다 가까이 보이는 섬들이 생생한 색이었다 득료 애정통고 실금 애정통고 젊어서 죽은 중국 시인의 이 글귀를 모래 위에 써놓고 나는 죽지 않고 돌아왔다 실록을 바라보면 내가 살아있다는 사실이 참으로 즐겁다 내 나이를 세어 무엇하리 나는 오월 속에 있다 연한 녹색은 나날이 번져가고 있다 여자가 어느덧 짙어지고 말 것이다 머문듯 가는 것이 세월인 것을 6월이 되면 원숙한 여인같이 녹음이 우거지리라 그리고 태양은 정열을 버붓기 시작할 것이다 밝고 맑고 순결한 오월은 지금 가고 있다 3회 3회 4회 4회 5회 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 다음 영상에서 만나요